హాయ్ ఫ్రెండ్స్, అందరికీ గుడ్ ఆఫ్టర్నూన్. అండ్ అందరూ బాగుండాలి, అందులో నేను ఉండాలి. అండ్ ఈరోజు సిటీ మొత్తం తిరగాలనుకుంటున్నా. చాలా వర్క్ ఉంది సిటీలో మా సార్కి. ఇప్పుడే వేరే పని మీద బయటికి వెళ్ళాడు. అండ్ ఒకటే చెప్తున్నా, నేను హైటెక్ సిటీ మాదాపూర్, గచ్చిబౌలి అండ్ కూకట్పల్లి ఎంత మారిపోయిందంటే చాలా మారిపోయింది. ఆ డెవలప్మెంట్, ఆ యొక్క రోడ్లు, ఆ యొక్క మొత్తం బిల్డింగ్స్ ఎట్లా ఉన్నాయంటే అవన్నీ మీకు కళ్ళ కట్టినట్టు చూపిస్తాను. నా వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఎలాగైతే మోజులో నన్ను ఆదరిస్తున్నారో, ఇన్స్టాగ్రామ్లో ఆదరిస్తున్నారో, అలాగనే ఏకేపీవై ఛానల్ని కూడా, రవి ఛానల్ని యూట్యూబ్లో ఫాలో చేయండి, లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని వీడియోల కోసం నన్ను ఫాలో చేయండి. అండ్ ఈ వీడియో మొత్తం రాత్రికి